ฮ้ย บ่เลี้ยงก็ ป้อแม่เขาก็บ่ได้ไปก๋าน ป้อแม่เขาไปก๋าน ป้ออุ๊ยแม่อุ๊ยก็จ๋ำเป๋นต้องมาเลี้ยง บ่าเดี่ยวนี้ยังดีนะ ศรัทธาญาติโยม บ่ต้องได้หม่ำข้าว บ่ต้องได้ต๋ำกล้วยเนาะ บ่ต้องได้หม่ำข้าว บ่ต้องได้บดกล้วย บ่าเดี่ยวมันมีอาหารเสริม เน็ตเปล เน็ตตุ้ม เน็ตเปล เน็ตตุ้ม ซีรีแลค ซีรีเลิก อย่างเงี้ยนะ มันมีหั้นหมดนี่ บ่าเดี่ยว ข้าวอดข้าวแอด เฮาได้กิ๋นก็ข้าวอดข้าวแอด เฮายังบ่ได้กิ๋นข้าวหม่ำเนี่ย เกี่ยวข้าวหม่ำข้าวจ๋นเหลว เอาใส่ถ้วยไว้ เอาใส่ปากหื้อลูกกิ๋น บ่าเดี่ยวแหวะ มันจะแหวะอย่างเดียวนะ ละอ่อนบ่าเดี่ยว นะ ญาติโยมว่า ก็ยังว่าตุ๊กข์อยู่ ปึ๊ดก็มีลูกหลายหลานหลาย คนน้องจะกิ๋นข้าวจี่ คนปี้จะกิ๋นข้าวหลาม แหมคนจะกิ๋นข้าวอุ่น แหมคนจะกิ๋นข้าวหนุมงา แหมคนล่าจะกิ๋นข้าวหนม เอาแหมละ ป้อแม่มันเมินๆ ไหนส่งมา ก็อุ๊ยมันนะ จ่าย เผลอๆ ยืม เผลอๆ อี่ป้ออี่แม่ยืมก่อนเน่อ เอายืม เอาซื้อขนมหื้อละอ่อนก็ยืมแม่ ยืมแล้วหายแซบ เขาไปยังบ่ป๊นตั๋วเตื้อนะ เขายังบ่ห่วงลูกห่วงเต้าเขาเตื้อ ก็เป๋นตุ๊กข์ใผก็ตุ๊กข์ป้อ ตุ๊กข์ป้ออุ๊ยแม่อุ๊ยเนี่ยว่า หากอาตมาไปอู้อย่างอี้โดนใจ๋ใผจะไปโกรธหื้ออาตมานะ คือเข้าใจ๋ว่ามันมีแต๊ ถ้ามันบ่แต๊ก็คงบ่เอามาอู้กั๋นเนาะ บางคนอาจจะโกรธหื้ออาตมาว่าปากบ่ดี อย่างอั้นอย่างอี้ อาตมาบ่ได้มีเจตนา แต่อู้หื้อฟังบ่ได้ อันเนี้ยความตุ๊กข์ เอ้ย ตุ๊กข์มาแหม เปื้อจะส่งหลานเฮียนแถม บางทีเสื้อผ้า ป้อแม่เอาเงินหื้อบ่ตัน โอนเงินหื้อบ่ตัน หาเงินมาบ่ตัน ป้อแม่ยืมก่อนเน่อ เอาซื้อผ้าหื้อไอ้น้อย อี่น้อย เอาแหมละ ก็ตุ๊กข์ป้ออุ๊ยแม่อุ๊ยแหมละ ยิ่งป้ออุ๊ยแม่อุ๊ยบ่าเดี่ยวขาบ่ค่อยดีแหมละ ปอกกระแดก ปอกกระแดก หาเงินก็บ่ค่อยตัน เอ้ย หัวเข่าก็โคคะนะโม เอาแถมละ ตุ๊กข์แถมละ ตุ๊กข์ตึงเปิ้น ตุ๊กข์ตึงตั๋ว เนี่ย กว่าจะส่งหลานเฮียนได้ ส่งหลานเฮียนได้ เผลอๆ เอาเหลนมาแหมแล้ว เผลอๆ เอาเหลนมาแหมแล้ว มันก็สืบๆ ต๋ามๆ กั๋นนะ เอาเหลนมาหื้อหม่อนมันแหมแล้ว เอาเหลนมาหื้อทวดมันแหมแล้ว ป้อแม่มันไปแหมละ เนี่ย ก็ตุ๊กข์นะ ป้ออุ๊ยแม่อุ๊ยป้อม มีหว่างได้เข้าวัดเข้าวา อันเนี้ย สังขารเฮาเนี่ย เฮาเกิดมานะมันตุ๊กข์ มีเงินก็ตุ๊กข์ใจ๋ จะเอาไปไว้ไหน บางคนมีแล้วก็โลภ ถ้าได้เงินนัก เอาเงินนัก เอาเงินไปแลกเปิ้น เปิ้นจุว่า จะได้เงิน 100 มีเงินแสน จะได้เงิน 10 ล้าน เนาะ มีเงินแสนจะเงิน 10 ล้าน แต่ต้องเอาสตางค์มาโอนมา บึดก็ขำด้านนั้น บึดก็ขำด้านนี้ บึดก็ขำตี้หั้น บึดก็ขำตี้นี่ ก็มันส่งมา มันจะเหลือบ้านเลขตี้ไปตี้ไหน มันจะเหลือบ้านเลขตี้ ตี้อยู่ ตำบล อำเภอ จังหวัด รหัสไปรษณีย์ มันจะไปขำตี้ไหน ศรัทธาญาติโยม เปิ้นส่งของพัสดุ เปิ้นยังถือ แล้วอันเนี้ยของจากนอกว่ะ กระเป๋าแบรนด์เนม มีเงินอยู่ในหั้น 100 ล้าน ก็มันจะเอาตี้ไหนมา มันจะเอาเงิน 100 ล้านมาส่งหื้อเฮา นี่หยัง เฮาเป๋นญาติโกโหติกาอันใดเขา เฮาก็บ่ใจ้ญาติโกโหติกาอันใดเขาลู่ เขาจะส่งมาหื้อเฮา เขาได้ฮู้จักเฮาอะ เขาก็บ่ฮู้จักเฮา แล้วเขาจะส่งมาหื้อเฮาเปื้อประโยชน์นะอันใด ญาติโยมควรจะพิจารณาเอา อยู่ๆ เงินจากต่างประเทศมาส่งมาหื้อเฮา มันจะมีตี้ไหน กั๋นบ่อั้นคนเฮาบ่ไปทำงานตะวันออกกลาง คนบ่ไปซาอุ คนบ่ไปคูเวต คนบ่ไปทำงานนอกอะ ศรัทธาญาติโยม ถ้าเอาเงินเหียบ่ดี คือหวังลาภลอย ศรัทธาญาติโยม หวังลาภลอยแล้วมันลอยไปโม่งๆ มันบ่ปิ๊กมา ก็ถือว่าลาภลอย ศรัทธาญาติโยมลองเข้าใจ๋หื้อดีนะ ลองพิจารณาหื้อดีนะ กำว่าลาภลอยเนี่ย มันจะมาหาเฮาอะ จื้อมันออกตึงเฮาว่าลาภลอย มันก็ลอยโม่งๆ ไปอะ มันจะมาหาตังเฮาหยัง เนี่ย ถ้าศรัทธาญาติโยมพิจารณานะ ศรัทธาญาติโยมจะบ่เสีย อันเนี้ย มันจะมาจากต่างประเทศ กระเป๋าแบรนด์เนมก็จะส่งมา อาตมาบอกแล้วบอกแถม บอกปากก็จะจิกเดี๋ยวเข้าหูอะ แต่ศรัทธาญาติโยมก็ยังบ่ฟังเตื้อ ข่าวเปิ้นก็ประกาศไปโคมๆๆ ศรัทธาญาติโยมก็ยังฟังเตื้อ แล้วจะหื้อเฮาว่าอย่างไรล่ะ เนาะ ก็เสียประโยชน์ สะพ่องเนี่ยไปบอกตุ๊เปิ้น คุณมีเงินเต้าใด เงินนอนอยู่ในกระเป๋า เงินนอนอยู่ในธนาคาร น่าจะเอาไว้แป๋งทุนกา ญาติโยมไปฮ้อนถุงนี่หยัง เอาไว้ทำทุนหั้นทำทุนนี่กา เอาไว้แป๋งบ้านแป๋งจองหื้อละอ่อนก็ได้ลอ ไปฮ้อนถุงมันหยัง อวดดีฮ้อนถุงมันหยัง อาตมาถือว่าอวดดีอันนี้ ไปอวดดีฮ้อนถุงมันนี่หยัง มันอยู่นอนอยู่ในธนาคารหั้นน่ะ อุ่นใจ๋มันแล ไปหน้าไปต๋าไอ้น้อย บ่มีหยังก็จะได้เอาเปิ้งมัน เมินเข้าเมินเข้า ถ้าเฮายังลุกอยู่ก็ซื้อแม่งัวตั๋วควายไว้สักตั๋วก็ปอละ บ่ได้ซื้อนัก เอาไว้แป๋งทุนไว้ เป๋นออมสินประจ๋ำตั๋วน่ะ แม่งัวตั๋วควายเนี่ย มีเงินก็หม่องล่องปู้นน่ะ จากงัวส่งฟ้าโบสถ์ปู้น จากงัววันติ๊ดบ้านเวียงหนองล่องปู้น มันตึงตี้มีตี้ป่อย มันมีปั๋นเลาะ แต่ศรัทธาญาติโยมก็ว่า เงินนอนอยู่ อวดดีไปบอกตุ๊เปิ้น อ่ะ เงินมีอยู่แสน แต่งอวดมีอะนะ เงินมีแสน โอ้ เงินมีนี่แสนนึ่ง กะเดียวมันฮู้แล้วเนี่ย หมอนั้นมันฮู้แล้ว โอ้ ป้ออุ๊ยแม่อุ๊ยคนนี้มีเงินแสนแล้วเนี่ย จุเข้าไปแหละ กำจุของเขานี่นะ เน็ตไม่สาย โอ้ พอดีว่าผมถูกหวยรางวัลที่ 1 มันได้ 12 ล้าน แล้วพอดีว่าของผมเนี่ย มันขำหั้นขำนี่ มันจ้างอู้โลกกำเดียวหูลู่ละ ไปอันอุ๊ยมีเงินแสน อุ๊ยเอาซื้อหวยผมปะ กะเดียวผมจะเอา 12 ล้านหื้อ ก็คนตี้ไหนจะเอาเงิน 12 ล้านมาหื้อเฮา ก็มันก็ได้เงินแสนเฮานั่นแหละ มันถึงออกอุบาย มันจะเอาเงิน ถ้ามันถูกก็มันยังบ่เอาไว้คนเดียว เนาะ มันถูกมันยังบ่เอาไว้คนเดียว นี่หยังมันจะต้องเอาไปหื้อเปิ้นว่า 12 ล้านเนี่ย ก็เฮาจะเสียผลประโยชน์ว่า 12 ล้านเนี่ย อาตมาก็ว่ามันจะเอาไปหื้อเฮา ก็มันฮู้ว่าหมอนี่ได้เงินแสน มันก็เลยแม่นๆ เอาจุเอา คุณเอาเงินมาหื้อผมแสน เดี๋ยวผมจะเอาเงิน 12 ล้าน กะเดียวบล็อกเบอร์หันแสน คนบ่าเดี่ยวซิมโทรศัพท์บ่าเดี่ยวมันซื้อง่ายเลย สายศรัทธาญาติโยม พอซื้อเรียบร้อยแล้ว พอได้เรียบร้อยก็หัก ถอดออก หักซิมขว้าง โนเวย์เซิร์ฟเวอร์ หรือว่าบล็อกเบอร์อะ ติดต่อก็บ่ได้ โนเวย์ เซเว่น เวิลด์ หมดสุยลุย ศรัทธาญาติโยม ฉะนั้นอาตมาขอฝากไว้ ช่วงเวลาสุดท้ายของรายการ ศรัทธาญาติโยมจะไปเป๋นเหยื่อคนเน่อ จะไปหื้อเปิ้นได้ตุ๊กข์ จะไปหื้อเปิ้นได้ว่า เออ อันนี้สังขารเฮาตุ๊กข์ แก่มาก็ตุ๊กข์แถม ตุ๊กข์ตึงนั่ง ตุ๊กข์ตึงยืน เออ ต๋ายไปก็ไปตุ๊กข์ หื้อเปิ้นได้เอาไปเผา อันเนี้ยสังขารทั่วไปมันเป๋นตุ๊กข์ อันนี้อาตมาฝากไว้หื้อกับศรัทธาญาติโยมตังหลาย เวลาหมดเสียแล้ว เออ เวลาหมดเสียแล้วเน่อ ศรัทธาญาติโยม อาตมาจะได้นำรายการอำลาศรัทธาญาติโยมไปก่อน อ่ะ ใผตี้จะมาฮ่วมศพของป้อบุญปั๋น หรือว่าป้อธรรมมังสัง นามสกุลเปิ้นง่าย ศรัทธาญาติโยม มังสัง ถ้าไปแปลก็เนื้อ เออ ไปแปลเอาจากภาษาบาลีว่านามสกุลเนื้อ ง่ายตี้สุด ใผเป๋นญาติป้อบุญธรรมมังสังก็เวลา วันนี้เน่อ เปิ้นจะฌาปนกิจศพ ก็จะทำพิธีต๋อน 10 โมงเน่อ ต๋อน 10 โมงจะทำพิธีตางศาสนา กิ๋นกิ๋นตานตาน ส่งสการเนาะ แล้วก็ 11 นาฬิกา 11 โมง ถวายภัตตาหารเพล และก็เลี้ยงข้าวศรัทธาญาติโยม เตี้ยงก็มีก๋านวางผ้าบังสุกุล วางผ้าบังสุกุลตี้วัดนี่เลย วางผ้าบังสุกุล มหาบังสุกุล ก็วางตี้วัดนี่เลย ใส่ปิดใส่เปิด แล้วก็กำนั้นก็เคลื่อนศพไปสู่หน้าวัดตี้ฌาปนสถาน กำนั้นก็วางดอกไม้จันทน์แล้วก็ประชุมเพลิง ก็คือเผา ก็จบพิธีปิดสถานี วันนี้ใผจะมางานศพป้อบุญธรรมตันอยู่เน่อ ศรัทธาญาติโยมตันอยู่เน่อ ต่อจากรายการอาตมาภาพจะเป๋นรายการของท่านมหานิคม วัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมหานิคมก็จะมาเนี่ย กำจะต่อจากอาตมานี่นะ อาตมาลาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง ขอพูดจา พอปาละโทสะโดละโดกะลีกะแยม